వందనాల స్వాములు. దేవుడు ఈ విధంగా మనకు చెప్పి ఉన్నాడు. అదేంటో మీకు తెలుసు. కుడి చేతితో చేసే సహాయం ఎడమ చేతికి తెలియకూడదంట. అంటే దీనికి అర్థం కుడి చేతితో సహాయం చేసి ఎడమ చేతిని వెనక పెట్టుకోవడం అనేది కాదు, అస్సలు కాదు. నీవు ఇతరులకు చేసే సహాయము వారికి తెలియాలనుకోకూడదు, దాని నుంచి కీర్తిని పొందాలని ఆశించకూడదు. నిశ్చల మనసుతో హృదయపూర్వకంగా సహాయం చేయాలి. దాని నుంచి సమాజంలో మంచి పేరు తెచ్చుకోవాలని అస్సలు అనుకోకూడదు. అది సహాయం అస్సలే కానే కాదు. అయితే ఈ యొక్క భోజన సదుపాయాన్ని, ఈ యొక్క అన్నదానాన్ని మనందరికీ సమకూర్చిన ఆ యొక్క కుటుంబం గురించి మనం ఈరోజు ప్రత్యేకంగా ప్రార్థించాలి. అయితే ఈరోజు ఈ భోజనాన్ని స్వీకరిస్తున్న ప్రతి ఒక్కరిని, అదేవిధంగా ఈ వీడియో చూసి మారుమనసు పొందాలనుకుంటున్న ప్రతి ఒక్కరి గురించి ఈరోజు ప్రార్థించాలి. అక్కడ కొద్దిగా ఖాళీ సమయం దొరికినప్పుడు దేవుని టూంబ్ క్రియేషన్ కోసం కొద్దిసేపు గుంత దోవినాం. తర్వాత ఇంటికి వెళ్ళి స్నానం చేసేసి చర్చికి వచ్చేసాం.